외국 사람들이 좋아하는 최고의 음식 중에 한 가지가 연어라고 하네요. 연어. 여러분 연어 좋아하십니까? 네. 이제 앞으로 어떻게 될지 모르겠네요. 네. 우리나라에서도 연어를 참 좋아하는 사람들이 많이 늘어나고 있다고 하는데, 우리가 잘 알고 있는 것처럼 이 연어의 본성이 한 가지가 있습니다. 그게 뭐냐면 모천 회귀 본능을 가지고 있죠. 연어는 이 강에서 산란을 하게 되는데, 이 치어는 어릴 때 아주 애기 물고기일 때는 거의 1년 정도 강에서 살다가 이제 바다로 나가게 된다고 합니다. 그리고 2년 만에 다시 이 자기가 태어난 모천, 이 강으로 돌아오게 되는데, 통상 한 3년 정도 더 걸린다고 이야기도 하네요. 그런데 무사히 살던 곳으로 돌아올 확률이 그렇게 낮다고 합니다. 연어는 알을 놓기 위해서 다시 돌아오는데 확률이 낮대요. 그 이유는 여러분들도 잘 알다시피 가다가 큰 오리한테 잡아먹히든지 안 그러면 새한테 이렇게 잡아먹히기도 한다는 것이죠. 그런데 연어는 이 본성이 모천 회귀 본능을 가지고 있기 때문에 이 본성 때문에 돌아가는 것을 포기할 수가 없어요. 죽더라도 돌아가야 되는 것이죠. 그 본능 때문에 우리가 잘 알고 있는 것처럼 TV를 보면은 이 연어가 물을 막 거슬러 올라가는 것을 우리가 보지 않습니까? 그래서 펄쩍펄쩍 뛰어 올라서 그 높은 곳을 막 올라가려고 하는 이 연어의 모습을 우리가 볼 수 있습니다. 힘을 다해 뛰어 올라가는, 물을 거슬러 올라가는 연어의 모습. 이 종족 번성을 위해서 본능적으로 그렇게 연어는 그 모습을 보이는 것이죠. 우리 생활, 이 연어를 보면서 생각하면서 이런 생각을 해봅니다. 우리 신앙생활의 이 두 가지 질문을 한번 던져보면 어떨까 싶습니다. 흘러 떠내려갈 것인가? 거슬러 올라갈 것인가? 히브리서 2장 1절의 말씀에 보면 이 구절이 있어요. 그러므로 우리는 들은 것에 더욱 유념함으로 우리가 흘러 떠내려가지 않도록 함이 마땅하니라. 오늘의 세상의 흐름은 유유하게 흐르는 강물이 아닌 것이죠. 급류입니다. 급류. 순식간에 우리를 떠내려가게 하는 급류라는 것이죠. 믿음과 멀어지게 하는 급류를 우리는 타고 있다는 것입니다. 그런데 우리는 정신 차리고 이 물을 거슬러 올라가지 않으면 어느 순간에 나도 모르게 신앙으로부터, 믿음으로부터 점점 멀어지고 있는 내 자신의 모습을 보게 되는 것이죠. 그래서 사도 바울은 로마서 12장 2절에 보면은 너희는 이 세대를 본받지 말고 오직 마음을 새롭게 함으로 변화를 받아 하나님의 선하시고 기뻐하시고 온전하신 뜻이 무엇인지 분별하도록 하라. 떠내려가지 않기 위해서는 끊임없이 우리가 살아가는 이 세상 속에서 분별하는 이 삶이 필요한 것이죠. 하나님의 선하시고 온전하시고 기뻐하신 뜻이 무엇일까라는 분별해내는 삶, 이것이 우리에게 필요하다는 것이죠. 그렇다면 우리가 무엇으로 분별하는가라는 거죠. 세상을, 그 급류의 이 세상을 거슬러 올라가는 힘은 어디서 나오고 무엇을 통해서 우리가 또 이 세상을 분별하며 살 것인가 했을 때, 제가 오늘 설교 제목처럼 이 성경, 시대를 거슬러 올라가는 신앙은 결국 성경이라는 것입니다. 이 창조 시대로부터 지금까지 하나님을 향한 우리의 믿음의 생존 방법은 말씀입니다. 세상을 이길 힘은 말씀뿐이에요. 그리스도인답게 살기를 원한다면 말씀의 삶을 걸어가야 됩니다. 이 삶을 걸어가기 위한 몸부림이 우리에게 가운데 있어야 되는 것이죠. 오늘 본문은 죽음을 눈앞에 둔 바울이 에베소에서 목회를 담당하는 젊은 사역자 디모데에게 이제 유언으로 남기는 마지막 서신서입니다. 죽음을 눈앞에 두고 다시 한번 기억해 주기를 바라고 꼭 네가 이것을 지켰으면 좋겠다라는 바울의 그 강한 심령, 네가 이 세상에 홀로 떠내려가지 말고 네가 다시 거슬러 올라가는 이 신앙의 믿음의 삶을 살았으면 좋겠다라는 바울의 이야기가 오늘 이 디모데 후서에 저는 기록되어 있다고 생각합니다. 디모데 후서의 우리가 배경을 좀 생각해 보면은 이 편지를 받는 디모데의 현실이 있죠. 디모데는 에베소 목회를 하고 있는 젊은 목회자입니다. 근데 에베소 교회가 만만치 않죠. 왜냐하면 이 거짓 교사들의 위협이 있었고, 또 예배의 의전과 또 교회를 새롭게 조직하는 그런 형태를 해야 되고, 또 바울이, 디모데가 나이가 어리기 때문에 자기의 연소함을 극복해서 교회 안에 다양한 세대들을 목회적으로 이끌어가야 되는 그런 부담도 있었던 것입니다. 바울은 디모데가 이 모든 상황들을 잘 이겨주기를 바랬습니다. 그리고 죽기 전에 네가 다시 꼭 나를 찾아와서 얼굴 한번 봤으면 좋겠다. 내가 위로도 얻고 또 너에게 해줄 말도 있다. 이런 차원에서 이 디모데 후서를 기록하게 되는 것이죠.
그런데 이 편지를 쓰고 있는 또한 바울의 현실도 있다라는 것입니다. 우리가 알고 있는 것처럼 디모데 후서는 바울이 로마 감옥의 2차 투옥 때에 기록된 성경이라는 것을 알고 있죠. 이때의 시기는 바로 우리가 폭군 네로 황제의 통치 시기입니다. 네로는 주 54년경에 황제가 되는데 16세 나이에 황제가 됩니다. 이 네로가 통치하면서 몇 년 동안은 로마를 평화롭게 통치를 하지만은 그것도 멀지 않아서 네로는 점점 폭군의 형태를 가지게 되는 것이죠. 이 평화로운 통치를 좀 시작하고 있을 이 시점에 바울은 어디 있었냐? 가이사랴에서 이 재판을 받고 있었죠. 재판을 받고 이제 내가 가이사에게 가서 호소하겠습니다. 내 자신을 좀 변론하겠습니다라는 그 하는 내용들이 이 시기쯤에 있다라는 것이죠. 이 변론을 해서 바울은 로마로 이송되어지고 주 61년경에 가택연금 상태에서 바울이 2년 동안 여기 있게 되는 거죠. 로마에 갇히게 됩니다. 하지만 2년 뒤에 바울은 다시 석방되어지고 석방되면서 바울은 또다시 전도 여행을 시작하게 되죠. 이때 디모데전서와 디도서를 기록했다는 것, 우리가 어성경을 통해서 잘 배웠다고 생각합니다. 자, 로마의 이 통치 시대에 바울이 전도를 하고 있지만 만만치 않습니다. 점점 네로는 이 폭군이 되어가고 있는 상황 속에 있죠. 사람들을 무자비하게 죽이기 시작하고, 우리가 영화 같은 거 보면 검투사들의 시합들이 있고 제수들이 짐승들에게 잔혹하게 죽어가는 장면들, 그리고 그 로마의 대표적인 삶들. 결국에 이 네로가 극단적인 하나의 선택을 하게 되는데 로마를 다시 짓고자 해서 로마시에다가 불을 지르지 않습니까? 그게 언제냐면 AD 64년 로마에 불을 지르게 되죠. 새 궁전을 만들기 위해서 불을 지르게 되는데 난리가 났습니다. 로마 사람들이 이 불이 왜 일어났는지를 궁금해하고, 그리고 이것을 네로 황제에게 막 그 여론을 이제 질타를 하게 돌리기 시작합니다. 네로는 로마 화제의 범인을 누구에게로 돌리기 시작하면 황제 숭배를 거부하는 이 거룩한 이 성도들, 이 그리스도인들에게 누명을 씌우기 시작하죠. 그리고 이때로부터 이제 로마 박해가 시작되어지는데 10대 박해 중에 그 첫 번째 박해가 이 네로 때부터 시작되어지는데, 이 그리스도인들이 고문을 당하고 처형을 당하고 대경기장에서 오락거리가 되고 교회는 무자비하게 박해를 받는 이 시기를 겪고 있습니다. 여러분, 이 시기가 바로 지금 바울이 감옥에 갇혀 있는 시기라는 것이에요. 그러니까 편지를 쓰고 있을 때 바울의 심정이 어땠을까라고 한번 생각해 보십시오. 그리스도인들이 막 죽어가는 이 상황을 바울은 지금 보고 있다는 것이에요. 그래서 로마 역사가 타키투스는 연대기라는 책에서 이 당시에 핍박받고 있는 그리스도인들을 이렇게 기록하고 있습니다. 그들을 죽이는 일은 오락이 되었다. 그들에게 짐승의 가죽을 덮어 씌워 개들이 찢어 죽이게 했고 횃불처럼 밤을 밝히기 위해 그들을 십자가에 묶어 태우기도 했다. 이들은 공공의 선을 위해서가 아니라 한 인간의 잔인성을 만족시키기 위해 희생되고 있었다라고 기록하고 있습니다. 이 그리스도인들의 처참한 죽음을 이렇게 기록하고 있는 것이죠. 바울은 지금 감옥에 있습니다. 이 상황들을 바라볼 때 바울은 어떤 생각을 하고 있었을까요? 예수 그리스도의 복음을 전파하기 위해서 열심히 복음을 전하고 땅끝까지 이르러 복음 전하면 주님이 오실 것 같은 그 믿음을 가지고 전도를 했는데, 지금 상황은 그리스도인들이 막 처참하게 죽어가는 이 상황들을 맞이하고 있다는 것이죠. 결국에 바울 자신도 로마 감옥에서 몇 개월 있지 못한 상태에 이 오스티안 거리란 이 로마인들을 참수시키는 그 거리에서 바울이 AD 67년 또는 68년쯤에 이제 참수당하여 죽게 됩니다. 30년 동안의 복음 생활, 선한 싸움을 싸우고 사역을 마치는 이 순간을 맞이하게 된 것이죠. 바울의 마음이 어땠을까요? 자신의 이 처지가 만만치 않은 이 상황, 로마의 교인들이, 이 성도들이, 그리스도인들이 막 죽어가는 이 상황들을 듣고, 그리고 바울이 그걸 느끼고 있을 때 마음은 어떠했을까요? 그런데 이 디모데 후서를 기록할 때 바울은 로마의 이 상황에 대해서는 전혀 이야기하고 있지 않다는 것이죠. 오히려 바울은 목회자 디모데를 더 염려하고 걱정하고 있다는 것입니다. 그래서 디모데 후서를 보면
이 디모데에게 때에 대해서 두 군데에서 때에 대한 이야기라고 해서 때라는 단어. 첫 번째는 3장 1절 오늘 보겠지만은 말세에 고통하는 때가 이르러라는 기록이 있고, 또 4장 3절에 보면 때가 이르느니 사람이 바른 교훈을 받지 아니하며라고 이야기하고 있습니다. 사도 바울이 죽기 전에 디모데에게 주지시켜주는 때가 올 것이다. 그때는 어떤 때냐? 이 두 가지 3장 1절과 4장 3절을 보면 그때는 항상 말씀과 연관이 있어요. 하나님의 말씀이 말씀으로서의 그 위치를 가지지 못하는, 점점 사람들이 말씀 듣기를 싫어하고 하나님의 진리의 말씀보다는 거짓된 말씀들이 더 흥황하는 그때가 올 것을 지금 바울은 이야기하고 있습니다. 그래서 오늘 3장에 제가 읽은 내용은 14절부터 읽었지만 이 14절의 내용들을 우리가 좀 더 이해하기 위해서는 3장의 전체를 조금 더 한번, 우리가 짧은 시간이지만 한번 함께 나누었으면 하는 생각이 듭니다. 3장 1절에 보면 너희는 이것을 알라 말세에 고통하는 때가 이르러 이렇게 기록하고 있죠. 여기서 말세라고 이야기할 때 우리는 보통 어떤 도저히 상상할 수 없는 일들을 볼 때 아유 말세가 왔다 이런 이야기를 할 때가 있지 않습니까? 예를 들어 모로코 지진이라든가 리비아 홍수, 사람들이 수만 명씩 막 죽어가고 이렇게 보면은 야 이제 말세가 왔구나 이런 이야기를 할 거라는 거죠. 또는 요즘에 이 광기적인 살인들이 막 묻지마 살인들이 막 일어나는 거 보면은 야 진짜 말세가 왔다 우리는 이렇게 이야기를 합니다. 제가 서두에도 이야기했지만 바울도 네로의 폭정을 보면서 이 네로의 폭정을 보면서 야 말세가 왔구나 이렇게 말할 수도 있는데, 그런데 전혀 그런 표현을 쓰고 있지 않다라는 것이죠. 오히려 사도 바울은 어떻게 이야기하고 있냐면 디모데후서 1장 8절에서 디모데에게 이렇게 이야기합니다. 그러므로 너는 내가 우리 주를 정언함과 또는 주를 위하여 갇힌 자 된 나를 부끄러워하지 말고 오직 하나님의 능력을 따라 복음과 함께 고난을 받아라. 디모데후서 1장 12절 이로 말미암아 내가 또 이 고난을 받되 부끄러워하지 아니함은 내가 믿는 자를 내가 알고 또한 내가 의탁한 것을 그날까지 그가 능히 지키실 줄 확신함이라. 사도 바울은 지금 그리스도인들이 막 죽어가는 이 처참한 상황에 놓여 이 상황에 말세라는 것 말하지 않고 오히려 디모데에게 뭐라고 이야기하냐면 나와 함께 고난을 받아라. 복음과 함께 고난받아라. 내가 지금 고난받는 건 네 부끄러워하지 말아라. 오히려 이 모든 것들을 하나님께서 이기게 하실 능력을 너에게 주실 것이다 라고 말씀하고 있습니다. 네로의 폭정에 순교당할 위치에 있는 바울, 오히려 바울은 전혀 그게 흔들림이 없이 당당하고 담대하고 있다는 것이죠. 그래서 복음 전하는 것으로 인해 고난받고 순교받는다고 해서 바울은 이것을 말세라고 말하고 있지 않다라는 것이에요. 그럼 뭐가 말세냐? 고통당하는 때가 이른다라는 것입니다. 자, 우리가 성경에서는 지금 우리가 기록된 성경이 이른다고 했을 때 미래적인 표현을 쓰고 있지만 사실은 이거는 미래적인 다가올 미래에 대한 이야기보다는 이미 바울의 생각 속에서는 말세가 오고 있기 때문에 현재 놓여 있는 이 상황은 곧 말세에 처한 상황과 같은 거라는 것이에요. 예언적인 이야기보다는 이미 우리는 말세의 상황 속에 놓여 있다는 것을 바울은 이야기해 두고 있다는 것입니다. 말세에 고통당한다. 이 고통당한다는 의미는 뭐냐면 육체적 고통이나 심리적 고통에 견딜 수 없는 어려움이 온다는 거예요. 너무너무 격렬한 힘듦의 어려움의 시간이 오고 있다는 것이에요. 무슨 뜻이냐면 견디기 어렵고 대항하기 어렵고 고통스러운 이 신앙에 우리가 버티기 힘든 시절, 지금의 이 시절을 맞이하고 있고 앞으로 더 그 어려운 시절이 오게 될 것을 이야기하고 있습니다. 물을 거슬러 올라가기 너무 힘든, 우리의 믿음이 거슬러 올라가는 이 신앙이 되어야 되는데 그냥 여지없이 떠내려가는 이 상황들을 맞이할 수 있다는 것이에요. 그래서 바울은 말세에 고통당하는 때의 그 이유를 2절부터 5절까지 보면 19가지를 이야기하고 있습니다. 사람들이 자기를 사랑하며 로부터 시작해서 5절에 보면 경건의 모양은 있으나 경건의 능력은 부인하는 이 같은 자들에게서 네가 돌아서라 이렇게 이야기하고 있죠. 자기를 사랑하고 돈을 사랑하고
그리고 자랑하며 교만하며 비방하며 부모를 거역하고 감사하지 아니하고 거룩하지 아니하고 무정하며 원통을 풀지 않고 모함하고 절제하지 못하고 사나우며 선한 것을 좋아하지 아니하고 배신하며 조급하고 자만하고 쾌락 사랑하기를 하나님 사랑하는 것보다 더하고, 그리고 제가 방금 읽었던 경건의 모양은 있으나 경건의 능력은 부인하는 이 형태, 이것이 바로 말세에 고통당하는 그때의 이유라는 것이죠. 이런 상황들이 오기 때문에 네가 극심한 고통을 가지게 된다라는 것이에요. 그런데 이 상황은 모든 것이 사람의 형태를 가지고 이야기하고 있다는 것입니다. 이런 사람들이 생겨난다는 것이에요. 이런 사람들이 네가 그 목회 현장에서 만나게 된다라는 것입니다. 그 첫 번째로 바울이 이야기하고 있는 사람들 어떤 거냐? 첫 번째 이렇게 이야기하죠. 하나님보다 자기를 더 사랑하는 사람들을 이야기하고 있습니다. 그런데 2절에서 5절까지의 내용을 보면 사랑이라는 단어가 네 번 반복하고 있어요. 첫째는 자기 사랑, 두 번째 돈을 사랑, 세 번째 쾌락 사랑, 네 번째 하나님 사랑하는 것보다 더, 이렇게 기록되어져 있죠. 사랑의 대상이 바뀌어진다는 것입니다. 하나님을 먼저 사랑해야 되는데 하나님의 먼저 사랑이 아니라 자기를 먼저 사랑함이 온다는 것이에요. 그 자기 사랑은 돈을 사랑함으로 이어지고, 돈을 사랑하면 결국에는 쾌락의 사랑으로 나아가고, 쾌락의 사랑, 이것은 하나님보다 더 사랑하게 된다는 것입니다. 이 네 가지의 사랑이 15개의 이 표현들을, 이 사람을 다 묶고 있는데 결국에는 우리가 고통하는 그 때가 올 때의 원인은 무엇이냐? 그 뿌리는 어디에서 시작되느냐? 자기 사랑이라는 것이에요. 하나님 사랑하는 것보다 자기 사랑으로부터 시작되어진다는 것을 바울은 이야기해 주고 있습니다. 구약 성경은 하나님 사랑, 이웃 사랑, 하나님 사랑을 가장 먼저로 이야기하고 있고 예수님도 그 사랑을 먼저 이야기하고 계시지만, 그러나 결국에는 이 하나님 사랑이 제일 마지막으로 밀려나고 자기 사랑이 우선순위로 오게 된다는 것이에요. 하나님 사랑이 먼저 되지 않으면 자기 사랑으로 이어지고, 자기 사랑은 결국 물질의 사랑으로 이어집니다. 사람들은 자기 사랑을 더 확장하고 강화시키기 위해서 돈이 필요한 것이죠. 결국 물질을 사랑하는 것의 결론은 쾌락의 사랑으로 이어질 수밖에 없는 것입니다. 하나님의 사랑이 먼저 되지 않을 때 세상은 어떠한 모습을 가지게 됩니까? 교회 공동체는 어떠한 모습을 가지게 됩니까? 자기 사랑으로 말미암아 모든 이 관계의 단절과 비사회적이고 반사회적인 공동체 안에서 일어날 수 없는 이러한 일들을 맞이하게 된다는 것이에요. 말세의 고통의 그 뿌리, 그 원인은 자기 사랑으로부터 출발하고 있다는 것입니다. 그래서 하나님의 사랑이 우선되지 않는 자기 사랑은 무서운 것이에요. 여러분, 역지사지라는 말이 있지 않습니까? 입장 바꿔 한번 생각해 보라는 거죠. 저는 그런 생각을 해봅니다. 이거 하나만 잘해도 진짜 세상은 달라질 수 있겠다. 인간의 이기심이 정말로 타인을 먼저 입장 바꿔서 한번 생각해 보는 일들만 있더라도 정말로 세상은 바뀌어지지 않을까라는 생각을 해봅니다. 여러분, 배려라는 말 들어보셨습니까? 사전적 정의는 도와주거나 보살펴 주려고 하는 마음, 이것을 배려라고 이야기한다네요. 그런데 좋은 나무 성품학교라는 이 단체에서 배려는 어떻게 정의하냐 하면 나와 다른 사람 그리고 환경에 대하여 사랑과 관심을 갖고 잘 관찰하여 보살펴 주는 것을 배려라고 이야기한답니다. 여러분, 어떻게 생각하세요? 제가 이게 사이트 들어가서 한번 내용을 쭉 찾아보고 읽어보다가 짧은 간증이 하나 적혀 있더라고요. 이혼한 가정인데 남편과 아내가 떨어져 살고 있습니다. 아이가 엄마한테 갔다가 아버지한테 갔다가 이렇게 왔다 갔다 하는 그런 상황 속에 있어요. 어느 날 이 4살짜리 아이가 딸아이인데 엄마 집에 와서 갑자기 엄마한테 이렇게 이야기하는 거죠. 엄마, 배려는 나와 다른 사람 그리고 환경에 대하여 사랑과 관심을 갖고 잘 관찰하여 보살펴 주는 거래. 나 좋은 나무 성품학교에서 배웠어. 이렇게 이야기했다는 것이죠. 그때의 이 딸 아빠도 뭐냐면 부모학교에 참여하고 있었다고 합니다. 아버지도 좋은 아빠가 되려고 이제 딸을 키워야 되니까. 그래서 아빠가 열심히 놀아가면서 딸아이를 또 키우면서 이 딸이 점점점 모습이 밝아지기 시작하는 거예요.
근데 엄마 집에 한 번씩 이 딸아이가 올 때마다, 엄마가 올 때마다 정말 자기 딸이 변화되고 있는 모습을 볼 수 있다는 것이죠. 그런데 어느 날 갑자기 자기 남편에게 딱 연락이 온 거예요. 혹시 괜찮으면 여기에서 부부 성품 학교가 있는데 같이 좀 참석했으면 좋겠다, 그런 제안을 했대요. 그래서 아무 생각 없이 그 제안을 받아들이고 두 사람이 함께 부부 성품 학교에 참여했다고 합니다. 근데 참석하자마자 남편도 울고 아내도 울고 난리가 났다네요. 그러면서 딸아이 엄마, 아빠가 다시 부모의 자리에 서는 계기가 되었다는 것이죠. 거기에 참여하면서 다시 남편이 아내에게 배려하는 모습이 달라지고 있다는 것이에요. 그리고 이 두 사람은 4년 만에 다시 이혼을 멈추고 다시 재결합을 했다고 그렇게 이야기가 적혀 있더라고요. 그만큼 배려의 힘이 크다라고 이야기합니다. 목회를 하다 보면, 부교육자의 삶을 살다 보면, 성도들의 가정을 신방하면 제가 태화교회에 있으면서 느낀 점은 참 우리 성도들의 가정이 살아가는 것이 만만치 않다라는 것이에요. 정말 가정의 부부가 헤어지고 또 그 가정에서 어려움을 겪는 가정들을 심상치 않게 그렇게 만날 때가 있고 또 상담을 받을 때도 있습니다. 대부분의 그 이유는 뭘까라고 생각해 보면 다른 것이 아니라 자기 중심, 자기 사랑, 다 거기에 있는 것 같아요. 조금만 좀 더 배려해주고 역지사지의 마음으로 남편이 아내를 이해해주고 아내가 남편을 이해해 주려고 하는 그 작은 마음들만 있었어도 그렇게 되지 않았을 때 하는 그 안타까운 마음들이 있다는 것이죠. 제가 저희 집사람에게 수년 전에 그렇게 물어본 적이 있습니다. 아마 생각이 날 수도 있고 안 날 수도 있을 텐데, 제가 아내한테 이렇게 물어봤어요. 여보, 내가 당신을 사랑한다는 것을 어떻게 느끼냐고. 내가 당신을 사랑한다는 것을 언제 느끼냐고. 어느 순간에 좀 느낄 수 있냐고. 그러면 뭐 보통 그렇게 이야기할 수도 있죠. 뭐 사랑한다고 말할 때, 뭐 꽃을 사줄 때, 뭐 반지 목걸이 선물 사줄 때, 이렇게 이야기할 수 있잖아요. 근데 대뜸 하는 이야기가 뭐냐 하면 쓰레기 버려줄 때, 쓰레기 버려줄 때, 뭐 이렇게 이야기하더라고요. 그래서 제가 그 당시에는 그냥 황당해가지고 듣고 지나가는데, 가만히 생각해 보니까 바로 이 말이라는 것이죠. 배려라는 것. 아내의 입장을 생각하고 가정에 와서도 또 가정을 돌보고 또 자식을 생각하고 아내를 생각하는, 잠시 그 입장이 되어 보주는 그 마음, 그게 바로 사랑이라는 거죠. 그 마음이 다른 것이 아니라 그 사람이 뭘 하고 있는지, 어느 것에 시간을 쓰고 있는지, 무엇을 힘들어하고 있는지, 그거 짧게라도 한번 생각해 주면은 훨씬 그 관계는 좋을 텐데 라는 생각이 드는 거죠. 저는 교회도 마찬가지라고 생각해요. 교회 안의 공동체의 사랑은 역지사지, 서로가 서로에게 배려하는 마음이 조금만 있어도 교회는 정말 이 사랑의 공동체로 온전하게 만들어갈 수 있지 않을까라는 생각을 하는 것이죠. 하지만 바울은 안타깝게도 디모데에게 뭐라고 이야기하고 있습니까? 하나님 사랑하는 것보다 자기 사랑이 먼저 오는 이 시대가 왔다. 자기를 사랑하는 이 시대가 먼저 왔다고 이야기하고 있습니다. 결국에 자기를 사랑하는 사람들의 모습은 마지막에 5절에 보면 어디로 이어지고 있습니까? 경건의 모양은 있으나 경건의 능력은 부인하는 자들이다. 뿌리와 자기 사랑의 뿌리로 시작한 그 모습은 어디를 지향하고 있냐? 그 신앙의 상, 신앙의 모습은 점점 모양은 있으나 능력을 부인하는 사람들이 되어가고 있다는 것이죠. 세번역 성경은 이것을 이렇게 해석합니다. 겉으로는 경건하게 보이나 경건함의 능력은 부인할 것입니다. 그대는 이런 사람으로부터 멀어지십시오. 경건이라는 것은 하나님께 대한 헌신이죠. 거룩함, 경외, 믿음, 우리 이렇게 알고 있습니다. 모양이 있다라는 것은 뭐냐? 형식은 있다라는 것이에요. 종교적인 의식들은 갖추고 있다는 것입니다. 그러나 이 경건의 형식은 있지만 경건의 능력은 부인한다라는 이 말은 뭐냐면, 능력이라는 이 단어, 사도 바울은 디모데후서에서 능력이라는 이 단어를 성령의 임재와 연관시켜서 이야기하고 있어요. 그래서 디모데후서 1장 7절에 보면 하나님께서는 우리에게 비겁한 영을 주신 것이 아니라 능력과 사랑과 절제의 영을 주셨다, 이렇게 이야기합니다. 그리고 8절에도 보면 하나님의 능력을 힘입어 복음을 위하여 고난을 함께 겪어라 라고 이야기하고 있죠. 성령은 우리의 경건의 삶을 살도록 이끌어주고 도와주시는 분이십니다.
그러나 이들은 이 경건의 삶의 형식만 갖추고 있는 이들은 삶에서 이 경건의 삶의 본질을 거부하는 것이죠. 경건의 삶의 가치를 버리고 그 중요성을 받아들이지 않는, 신앙에 실천하는, 삶을 살아내는 모습을 전혀 무시해버린다는 것입니다. 이러한 사람들의 모습이 어디 있었습니까? 우리는 구약을 보면 선지자들이 끊임없이 질타한 사람들은 어떤 사람이었겠습니까? 모양은 있으나 내용이 없는 이스라엘 백성들이었죠. 그래서 이사야서 1장 14절과 17절에 보면 이사야는 이런 이야기합니다. 나는 정말로 너희의 초하루 행사와 정한 절기들이 싫다. 하나님 그렇게 이야기한다는 거예요. 그것들은 오히려 나에게 짐이 될 뿐이다. 그것들을 짊어지기에는 내가 너무 지쳤다. 너희가 팔을 벌리고 기도한다 하더라도 나는 거들떠보지도 않겠다. 너희가 아무리 기도를 한다 해도 나는 듣지 않겠다. 왜요? 너희 손에 피가 가득하다. 겉으로는 절기를 지키고 겉으로는 예배를 드리고 있지만, 그러나 예배드리는 그 손은 피가 가득한 손이라는 거예요. 모양은 있지만 그러나 그 삶에 하나님을 인정하는 삶은 전혀 없다라는 것이죠. 마태복음에 보면 예수님께서는 바리새인들을 이렇게 비판하십니다. 마태복음 23장 25절과 26절에 보시면, 화에 있을진저 외식하는 서기관들과 바리새인들이여, 잔과 대접의 겉은 깨끗하되 그 안에는 탐욕과 방탕으로 가득하게 되었다. 눈먼 바리새인이여, 너는 먼저 안을 깨끗이 하라. 그리하면 겉도 깨끗하리라. 예수님은 바리새인들에게 신앙의 내면을 강조하고 있습니다. 겉과 속은 분리되지 않는다는 것을 이야기하고 있죠. 신앙이라는 것은 내면화를 통해 외면화로 이루어진다는 것을 주님은 말씀하고 있습니다. 사랑하는 성도 여러분, 참된 신앙은 형식과 능력을 겸비한 것입니다. 신앙생활은 형식적인 것이 많이 반복되어지죠. 우리의 신앙의 모든 습관들은 계속적으로 이 형식을 반복하고 있습니다. 그런데 우리 인간의 단점은 뭐냐면, 무엇인가에 익숙해지기 시작하면은 겉돌기 시작하는 것이죠. 본질을 상실하기 시작합니다. 제가 종종 굳은 살을 비유하는데 마찬가지죠. 형식의 반복만 이루어지다 보면은 마치 우리 손에 굳은 살이 배기는 것처럼 감각이 점점 잃어지게 되는 것입니다. 그래서 신앙생활은 그 형식의 반복에 따른 계속적인 삶의 적용이 있어야 되는 것이죠. 말씀에 합당한 삶을 살려고 하는 몸부림침이 우리 가운데 있어야 되는 것입니다. 그래서 우리의 신앙의 삶은 말씀에 자기 자신을 자꾸 노출시키는 것이 있어야 돼요. 이 노출시키는 것은 꾸준하게 지속적이어야 되고, 말씀을 내 상황에 끊임없이 대입시키는 것이 있어야 되는 것이죠. 귀에 듣기에 좋고 머리로서 이해로서 끝나는 것이 아니라, 듣고 배운 그 말씀을 내 상황 속에, 내 삶 속에서 계속 대입시키고 꾸준하게 거기에 내 자신을 또한 노출시키는 것이 있을 때에 우리의 신앙은 형식으로만 가지 않는 경건의 능력을 겸비한 자들이 될 수 있다는 것입니다. 사랑하는 성도 여러분, 우리가 참으로 경건의 능력을 겸비한 자들이 되기를 바랍니다. 굳어지고 굳은 살 갇힌, 감각을 잃어버린 신앙의 삶이 아니라, 우리의 신앙은 주일 예배를 드리면 드릴수록, 말씀 앞에 서면 설수록 끊임없이 성령을 통한 그 능력을 경험하는 삶이 우리 가운데 있기를 주의 이름으로 축원합니다. 사도 바울은 이 경건의 모양은 있으나 능력이 없는 자들, 능력을 부인하는 자들, 이들에 대해서 단호히 돌아서라고 합니다. 이 돌아서라는 이 말은 그냥 거리만을 멀리 두라고 이야기하지 않아요. 그들이 끊임없이 공동체에 피해를 입히고 회개하지 않고 돌아오지 않을 때는 디모데에게 단호한 조치를 하라고 이야기합니다. 목회적 조치, 때로는 출교도 하라는 것이에요. 하지만 바울은 그렇게 무조건 출교를 말하고 있지는 않죠. 디모데후서 2장 25절에 보면은 회개를 시켜서 진리를 깨닫게 하도록 또한 하도록 하라고 이야기하고 있습니다. 기회는 항상 주어지는 것이죠. 하지만은 그 회개의 기회를 저버리고 진리의 대적자로 서 있을 때에 그들에게는 단호한 조치가 있을 수밖에 없다라는 것입니다. 두 번째로 바울이 이야기하는 이 말세의 때 고통당하는 이때의 하나의 현상은 6절에서 9절 보면은 이 거짓 진리들을 이야기하는 사람들입니다. 6절에 보면 그들 중에 이렇게 이야기하고 있죠. 이 여러 가지의 형태들을 가지고 있는 이 사람들, 그들 중에서 또한 어떤 사람들이 있느냐? 거짓 교사들, 거짓 가르침을 전하는 사람들이 있다는 것입니다.
거짓 교사들 가운데 가정을 방문하여 거짓된 가르침을 여자들에게 유혹하면서 말씀을 전하는 자들이 있어요. 6절 보시면 그들 중에 남의 집에 가면에 들어가 어리석은 여자를 유인하는 자들이 있으니 그 여자는 죄를 중히 지고 여러 가지 욕심에 끌림받아요 항상 배우나 끝내 진리의 지식이 이룰 수 없다라고 기록하고 있습니다. 거짓 교사들은 여자들의 약점을 잘 알고 있습니다. 이 어리석은 여자들의 약점. 바울은 이 여자들을 어리석다고 이야기하는데 이유는 뭐냐면 6절 하반절에 이렇게 적혀있죠. 그 여자는 죄를 중히 지고 여러 가지 욕심에 끌림받아요라고 기록하고 있어요. 세번역 성경은 그런 여자들을 여러 가지 정욕에 이끌려 죄에 짓눌려 있고라고 이야기하고 있습니다. 이 당시에 이 여자들이 해결하지 못하는 하나의 문제가 있었는데 그게 뭐냐면 도덕적, 즉 죄책감의 문제를 해결하지 못하고 있었던 것이죠. 자기의 삶에 대한 이 죄책감과 도덕적인 연약함 속에 살아가는 이 여인들, 그들에게 조심스럽게 찾아와서 거짓의 가르침을 전하는 자들이 있었다는 것입니다. 그들의 가르침은 그 여인들에게 완전한 죄책감을 해결해 주지도 못했고 도덕적인 연약감을 해결해 주지 못했음에도 불구하고 그들은 이 가르침을 따르고 있었다는 것이죠. 그래서 바울은 어리석다고 이야기합니다. 그것으로 해결할 수 없다라는 것이에요. 그런데 문제는 이 거짓 교사들이 포기하지 않죠. 어떻게 이 여인들에게 접근하느냐? 여러분 6절 보면 가만히 들어가 이렇게 이야기합니다. 또 여자들을 유인한다 이라고 이야기하죠. 가만히 들어가고 유인한다. 나름대로 그들은 작전을 짜고 하는 것이죠. 여기 유인한다는 것은 몰래 기습적으로 들어가서 포로를 잡아오는 그런 의미들도 가지고 있다고 합니다. 거짓 교사들, 오늘날 우리 가운데 적용하면은 우리 주변에 수많은 이런 이단들 뿐만 아니라 하나님의 말씀과 다른 이 거짓된 가르침들이 우리 가운데 가만히 들어와서 정문으로 들어오지 않고 뒷문으로 들어와서 우리의 신앙을 빼앗아가려는, 마치 우리의 이 신앙의 고민과 염려를 해결해 줄 수 있는 것처럼 이야기하지만 그러나 전혀 해결될 수 없는 그 진리를 가지고 그들은 우리를 유혹하고 있다는 것이에요. 우리는 지금 그 시대 속에 살아가고 있습니다. 여러분, 신천지들이 포교 활동을 본격적으로 하고 있지 않습니까? 최근에는 NGO 단체를 만들어서 HWPL, 한글도 아니고 이런 말에서 하늘, 문화, 세계, 평화, 광복, 좋은 말은 다 집어넣었더라고요. 이 사람들이 길거리에서 가지고 프랭카드 걸고 해가지고 사람들 막 NGO 단체 소개하고 있지 않습니까? 자기들은 좋은 일 하고 있다고. 여호와의 정의도 마찬가지죠. 아침에 나와서 저녁까지 꼼짝도 안 하고 서 있습니다. 우리는 전도팀 정말 열심히 하지만 여호와의 정인들의 그 모습 보면은 아니 도대체 이 사람들은 어떤 신념을 가지고 여기 서 있는 것일까라는 생각이 들어요. 우리가 믿는 진리에 대해서 세상은 그렇게 와 예수 잘 믿고 계시군요 그렇게 호락호락 인정해 주지 않는다는 것이에요. 우리는 우리 나름대로의 신앙을 열심히 지키고 있는 것으로 생각하는지 모르겠지만 어쩌면 세상은 우리의 틈을 너무 잘 알고 있다는 것이에요. 예수 그리스도를 믿는 자들의 틈이 무엇인지, 저 사람들이 열심히 신앙생활하고 있지만 그러나 나는 저들의 틈을 알고 있어. 그 틈을 노리고 있는 이 거짓 교사들이 항상 우리 주변에 있다는 것입니다. 사도 바울은 이들에게 끌려가는 여인들에게 어리석다라고 지금 바울은 이야기하고 있는 것이죠. 하지만 그들의 가르침을 배운다 할지라도 문제는 해결되지 될 수가 없어요. 왜? 그것은 진리가 아니기 때문인 것이죠. 8절과 9절에 보면은 이 거짓 진리를 전한 대표적인 한 사람을 바울은 얀네와 얀브레라는 사람을 이야기하고 있습니다. 이 두 사람은 성경에 기록된 사람은 아니에요. 그러나 유대 전성에 출애굽기에 보면은 모세가 지팡이를 들고 와서 바로 앞에 섰을 때에 술객과 무당, 이 두 사람을 얀네와 얀브레라고 이야기합니다. 그러니까 뱀으로 만들었던 마술사, 그 마술사와 같은 그런 사람들이 있었지만, 모세의 진리를 대적하는 사람들이 있었지만 그들은 있다 할지라도 성경은 뭐라고 이야기합니까? 8절에 보면 이 사람들은 그 마음이 부패했고 믿음에 과연하여는 버림받은 자들이다 라고 이야기하고 있죠. 그리고 9절에 그들이 더 나가지 못할 것은 저 두 사람이 된 것과 같이 그들의 어리석음이 드러날 것이다. 더 나가지 못한다는 것은 아무리 그들이 애쓰고 수고한다 할지라도 진리에 도달하지 못한다는 것이에요. 거짓된 허상은 밝혀지고 자명한 진리는 드러난다라는 것입니다. 사랑하는 성도 여러분, 우리가 예수 그리스도를 믿고 살아가는 이 진리라는 것,
여러분, 이 진리에 대한 정말 확신을 가지고 있었으면 좋겠습니다. 어떠한 수많은 유혹과 가르침이 있다 할지라도 그 유혹과 가르침을 능히 분별해낼 수 있고 그 유혹들을 이겨낼 수 있는 것이 내가 믿는 예수 그리스도, 이 진리고 하나님의 말씀이라는 이 확신이 여러분 가운데 있기를 바랍니다. 세상은 끊임없이 우리에게 틈을 찾고 있습니다. 그 틈을 통해서 우리를 하나님의 백성에서 빼내오려고 하죠. 그래서 신천지의 대부분의 사람들은 교회 다니는 사람들 아닙니까? 그들은 교만한 수법으로 교회의 약점을 알고 하나님의 말씀에, 그 하나님의 말씀이 잘못되지 않았음에도 불구하고 그들의 거짓된 교리를 통하여 하나님의 말씀에 거짓된 것처럼 그들은 사람들을 빼나가고 우리들의 연약함을 이용하여 그들의 사람들로 만들어가고 있다는 것입니다. 사랑하는 성도 여러분, 우리는 진리의 자명함을 가지고 있습니다. 거짓된 허황된 그 가르침이 아니라 진리의 자명함이 있습니다. 그러기에 우리 예수 그리스도를 믿는 자들의 삶 또한 저는 진리의 자명함이 있어야 됩니다. 우리의 삶에 선명함이 있어야 된다고 생각합니다. 거짓은 반드시 사라지게 되어 있죠. 아침 안개가 떠오르면 빛이 있음과 동시에 안개가 사라지듯이 거짓은 진리 빛 앞에 사라지게 되어 있습니다. 저는 교회는 진리의 빛으로 믿고 있습니다. 교회가 진리의 빛으로 서 있을 때에 이 주변의 모든 어둠들은 사라지게 되는 것이죠. 항상 하나님의 말씀을 대하는 우리의 태도는 어떠합니까? 말씀을 통하여 내 안에 있는 거짓된 빛들이 사라지고 진리의 빛을 통하여 하나님의 진리가 자명하게 내 삶 속에 드러나기를 소원하는 것이 우리 삶 가운데 있어야 되는 것이죠. 그래서 여러분, 말씀을 통하여 우리의 삶을 더 선명하게 만들어 가야 됩니다. 말씀을 통하여 우리의 삶을 선명하게 만들어 가야 됩니다. 그래야지만이 우리는 어디에 가더라도 예수 그리스도를 믿는 자로서의 그 선명함을 그들에게 보여줄 수 있는 것이죠. 이 선명한 말씀을 가지고 살아갈 때 사도 바울은 이제 10절에서 13절에 보면 디모데에게 이 선명한 말씀을 살아가는 삶에 대해서 부탁을 하고 있습니다. 나의 교훈과 행실과 의향과 믿음과 오래 참음과 사랑과 인내와 박해를 받은가 고난과 또한 안디옥과 이고니온과 루스드라에 당한 일과 어떠한 박해를 받은 것을 네가 과연 보고 알았거니와 주께서 이 모든 것 가운데서 나를 건지셨느니라. 무릇 그리스도 예수 안에서 경건하게 살고자 하는 자는 박해를 받으리라. 악한 사람들과 속이는 자들은 더욱 악하여져서 속이기도 하고 속기도 하나니라고 기록하고 있죠. 바울은 디모데에게 마지막 부탁을 하면서 자신 또한 디모데를 가르쳤던 교사로서 이제 10절과 13절에 보면 디모데와 함께했던 그 과거의 시간을 한번 생각하기를 원합니다. 나의 교훈과 행실과 의향과 믿음과 오래 참음과 사랑과 인내를 디모데야 너는 따라다녔다. 함께 따랐다. 그리고 두 번째로 안디옥과 이고니온과 루스드라에서 바울이 겪은 박해와 고난 가운데도 너가 함께 있었다. 그리고 그 박해와 고난을 받을 때 건져주셨던 분이 주님이라는 것 너가 알고 있다. 네가 정인이다. 바울은 진리의 선명한 삶이 있음을 디모데에게 가르쳐주고 있습니다. 하나님의 진리의 말씀을 쫓아가는 자에게 네가 벗듯이 나에게는 이 선명한 삶이 있었다라는 것이에요. 고난은 부끄러움이 아니었습니다. 사도 바울이 받은 고난은 오히려 디모데에게 하나님의 진리의 선명함을 가르쳐주는 그의 삶의 모습이었다는 것이죠. 당시의 거짓된 교사들은 거짓된 진리를 통하여 거짓된 행복과 평안을 그들에게 가르쳐 주었지만 바울은 디모데에게 무엇을 이야기해 주고 있습니까? 고난을 이야기하고 있습니다. 네가 알고 있지 않느냐? 내가 어떤 고난을 받고 이 복음을 지켰는지 네가 정인이 아니냐? 사도 바울은 그것을 이야기해 주고 있다는 것이죠. 사랑하는 성도 여러분, 하나님의 진리를 지키면 지킬수록 그 진리에는 반드시 고난을 따름이 있습니다. 경건하게 살고자 하는 자는 사도 바울은 분명히 그리스도 예수 안에서 박해가 있다는 것을 이야기하고 있어요. 왜 이 박해가 있을까요? 세상은 이 진리를 인정하지 않기 때문에 박해가 있다는 것입니다. 세상은 오히려 우리가 살아가는 이 삶의 방식을 이해하지 못합니다. 자신들과 상관없는 종교라고 생각하죠. 세상은 우리의 말씀들을 인정하지 않습니다. 그렇기 때문에 우리의 삶도 인정하지 않습니다. 때로는 그들의 방식으로 우리를 겁박하기도 합니다.
우리가 살아가면서 이러한 고난, 우리는 이 고난을 어떻게 받느냐? 다른 것이 아니라 하나님의 진리의 선명함을 가질 때에 그게는 반드시 고난이 따른다라는 것이에요. 예수님께서도 말씀하셨습니다. 요한복음 15장 18절과 19절에 세상이 너희를 미워하거든 세상이 너희보다 먼저 나를 미워하였다는 것을 알아라. 너희가 세상에 속하여 있다면 세상이 너희를 자기 것으로 여겨 사랑할 것이다. 그러나 너희는 세상에 속하지 않았고 오히려 내가 너희를 세상에서 가려 뽑아냈으므로 세상이 너희를 미워하는 것이다. 우리가 예수 그리스도 안에 속해 있기 때문에, 우리가 진리 안에 속해 있기 때문에, 우리가 하나님의 말씀에 자명한 이 선명함을 가지고 있기 때문에 세상은 우리를 미워한다는 것을 이야기하고 있습니다. 사랑하는 성도 여러분, 우리가 이 험한 시대를 살아갈 때에 우리는 결단코 진리를 지키는 고난에 긴장을 풀어서는 안 될 것입니다. 하나님의 진리를 지키는 고난에 우리는 분명한 대가 지불을 우리는 바라고 나가야 되는 것이죠. 사도 바울은 그래서 13절에 보면 악한 사람들과 속이는 자들은 더욱더 악하여져서 속이기도 하고 속기도 한다고 이야기합니다. 우리가 진리를 지키는 고난을 받는다 할지라도 거짓된 가르침의 이 활동들은 멈추지 않는 것이죠. 내가 고난받고 열심히 복음을 전한다고 할지라도 거짓된 가르침이 줄어드는 것이 아니라 더욱더 악한 자들과 속이는 자들이 풍부해지는 것을 이야기해주고 있습니다. 사실 여러분 그렇지 않습니까? 코로나를 통해 직격탄을 맞은 신천지, 우리는 곧 해체될 거라고 생각했죠. 그러나 지금 신천지를 보십시오. 더 강하게 결집되어지고 있습니다. 그러나 교회는 어떠합니까? 이 코로나의 직격탄을 맞고 교회는 다 뿔뿔이 흩어져 버렸습니다. 악한 자들은 더 악해지고 속이는 자는 더 속이지고 있는 이 시대 가운데 교회는 더욱더 연약해지고 있는 상황이 안타깝기만 하다는 것이죠. 사랑하는 성도 여러분, 그러기에 우리는 오늘 이 시간에 이 자리에 있는 여러분만이라도 우리 마음속에 하나의 결심을 해야 될 것은 다른 것이 아니라 하나님, 내가 살아가는 삶의 영역에서 진리의 선명함을 가지고 살게 하여 주시옵소서. 누가 뭐라 한다 할지라도, 어떤 환경에 있다 할지라도 우리는 하나님의 진리의 선명함을 가지고 살아가야 되는 것입니다. 그래야지만 그리스도의 몸된 교회를 지켜나갈 수 있습니다. 그래야지만 이 거짓된 어둠을 몰아내고 이 거짓됨 속에 갇혀있는 자들이 하나님의 빛으로 돌아올 수 있게 만들 수 있다는 것입니다. 그래서 바울은 디모데에게 오늘 14절에 읽었던 것처럼 결국 이 말씀을 강조할 수밖에 없는 것이죠. 너는 배우고 확실한 일에 거하라. 너는 네가 누구에서 배운 것을 알며 라고 기록하고 있죠. 디모데의 목회적 환경이 점점 어려워지면 어려워질수록 그럼에도 불구하고 바울은 디모데에게 배워서 굳게 믿는 진리 안에 머물러 있으라고 이야기하고 있습니다. 왜 그렇게 해야 될까요? 왜 디모데는 진리 안에 머물러 있어야 될까요? 디모데가 알고 있는 두 가지의 사실이 있다는 것이죠. 그 첫 번째 사실은 네가 그 진리를 도대체 누구한테 배웠는지 네 그거 알고 있지 않느냐? 디모데는 그 진리를 누구한테 배웠습니까? 다름 아닌 바울이죠. 바울을 통해서 어떠한 진리를 배웠습니까? 예수 그리스도의 그 이 믿음, 이 고난, 십자가, 부활, 이 진리를 그가 배웠을 뿐만 아니라 실제로 그 말씀대로 살아가는 바울의 삶을 또한 배운 것이죠. 외부적으로 더욱더 세속적인 영향이 커지고 내부적으로는 예수 믿는 사람들이 교회를 떠나가기 시작하고 미혹을 받고 떠나가기 시작하고 거짓된 가르침들이 침투하는 이 상황 가운데서 사도 바울은 디모데에게, 디모데야, 내가 너에게 가르쳐준 이 말씀 기억하고 있지 않느냐? 내가 이 말씀을 지키는 삶을 네가 알고 있지 않느냐? 바울은 디모데에게 이것을 말씀해 주고 있는 것이죠. 두 번째로 디모데가 알고 있는 것은 무엇입니까? 15절에 보면 어려서부터 성경을 알았다는 것이죠. 할머니 로이스와 어머니 유니게브로부터 어릴 때부터 디모데는 이 성경의 교육을 받았습니다. 구약의 성경의 교육을 받으면서 구약의 말씀이 하나님의 말씀이라는 것을 디모데는 알고 있었던 것이죠. 그것뿐만 아니라 이 말씀이 하나님의 말씀, 정말로 이 말씀 통해서 내가 살아야 된다는 것을 디모데가 알고 있을 때 디모데는 바울을 통하여 또한 예수 그리스도의 복음을 또한 듣게 됩니다. 구약의 수많은 예언이 결국에는 예수 그리스도를 통해서 이루어졌다는 이 구약과 신약의 이 내용을 정확하게 디모데는 깨닫게 되는 것이죠. 사랑하는 성도 여러분, 바울은 디모데에게 두 가지를 알고 있다고 이야기하고 있습니다. 네가 내게 배웠던 것, 네가 어려서 또한 배웠던 것.
우리가 어릴 때부터 아이들에게 신앙의 교육의 중요성은 누구보다도 잘 알고 있습니다. 우리 아이들이, 우리의 자녀의 세대들이 하나님의 말씀 앞에 계속 노출되어 살아간다는 것은 너무너무 중요한 사실이죠. 여러분, 자녀의 교육은 신앙의 형식을 가르치는 것이 아니라 하나님의 말씀에 얼만큼 그 아이들이 노출되어 살아가느냐가 중요한 것입니다. 끊임없이 그 아이들의 삶에 하나님의 말씀의 씨앗이 뿌려질 때에 반드시 그 씨앗에 싹이 트고 열매 맺는 날이 올 것이라고 저는 믿고 있습니다. 그러하기 때문에 우리는 쉼없이 우리의 자녀들에게 하나님의 말씀에 노출되어 살아가는 삶을 우리가 그들에게 제공해 줄 수 있어야 되는 것이죠. 무엇보다도 교회는 더욱더 그 상황이 중요하다는 것입니다. 우리 태화교회가 온세대 가족 예배를 드리고 또한 이 자녀들에게 신앙의 유산 물려주기를 원하는 이 상황 가운데 있을 때에 누구보다도 우리는 이 상황을 주목하고 이것의 중요함을 깨닫고 우리는 실천해야 될 것입니다. 우리가 예배 시간에 하나님의 말씀을 이제 주일날 돌아가서 저녁마다 우리 1호상 가족의 시간을 가지게 될 겁니다. 아이들에게 다른 것 아니야 하나님의 말씀을 통하여 하나님의 말씀의 원리를 그들에게 계속 전수했으면 좋겠습니다. 언젠가는 반드시 그 말씀이 흩어진 말씀의 조각들이 퍼즐처럼 조각되어져서 그 아이들을 깨닫게 하는 그 시절이 저는 올 것이라 믿고 있습니다. 그러하기에 우리의 부모의 세대는 쉼없이 우리의 자녀의 세대에게 하나님의 말씀을 전하는 이것을 쉬지 않고 우리는 진행해야 되는 것이죠. 특별히 이번 153 이 가족 시간 가운데 여러분의 가정 가운데 하나님의 말씀이 계속적으로 풀어지고 나누어지는 그러한 시간이 있기를 바랍니다. 말씀을 맺겠습니다. 15절과 17절의 이제 내용을 마지막으로 볼 때에 사도 바울은 모든 성경을 하나님의 감동으로 되은 것으로 하면서 말씀의 기원을 이야기하고 있습니다. 성경의 기원. 성경은 하나님의 말씀이죠. 기록자들이 영감을 받았다는 것보다도 더 중요한 것은 성경 자체가 하나님의 말씀이라는 것입니다. 이 말씀이 어떠한 유익을 줍니까? 이 말씀은 15절에 보시면 능히 너희로 하여금 그리스도 예수 안에 있는 믿음으로 말미암아 구원에 이르는 지혜가 있다라고 이야기합니다. 거짓 교사들의 가르침, 이 수없이 세속적인 많은 이론들, 그것을 그 안에는 하나님의 구원의 지식이 없는 것이죠. 구원의 이야기가 없습니다. 그러나 하나님의 말씀 안에서만 예수 그리스도로 말미암은 이 구원의 지혜가 있다는 것이죠. 두 번째로 성경이 주는 유익은 무엇입니까? 16절에 보면 교훈과 책망과 바르게 함과 어의로 교육하기에 유익하다라고 기록하고 있습니다. 어쩌면 이 사실은 디모데의 입장에서 에베소 성도들을 목회로 양육할 때에 이 네 가지가 중요한 하나의 방침이 될 수 있는 것이죠. 말씀을 통하여 그들에게 교훈하고, 말씀을 통하여 그들에게 책망하고, 말씀을 통하여 그들을 바르게 하고, 말씀을 통하여 그들을 의로 교육하는 디모데 목회적 자기의 입장에서는 이 네 가지를 지키는 것이 중요한 것이었습니다. 사도 바울은 디모데가 그러한 사람이 되기를 원했고 이 네 가지를 지켜나갈 때에 마지막으로 하나님의 사람으로 온전하게 된다라고 이야기하고 있습니다. 하나님의 사람은 교회의 지도자일 뿐만 아니라 우리의 모든 사람들에게 적용되어지는 것이죠. 우리가 결국에는 성경을 통하여 교훈과 책망과 바르게 함과 의로 교육하는 이것이 우리의 삶 가운데 내 자신에게 적용되어질 때에 우리가 하나님의 사람으로 온전해질 수 있다는 것입니다. 하나님의 사람으로 온전해질 뿐만 아니라 모든 선한 일을 행한 능력을 갖추는 사람이 된다라고 이야기합니다. 하나님의 선한 일을 능력을 할 수 있는 충분히 자격을 갖춘 사람, 준비된 사람이 된다라는 것입니다. 사랑하는 성도 여러분, 우리가 오늘 이 시대 가운데서 하나님의 말씀을 빼놓고서는 절대로 신앙생활을 할 수 없다는 것 우리는 누구보다도 잘 알고 있지 않습니까? 그럼에도 불구하고 오늘의 수많은 사람들은 하나님의 말씀을 하나의 수단으로 사용하고 있는 사람들이 많다는 것이죠. 우리가 잘 알고 있는 한신대학교 석좌교수 도울 교수는 성경의 영감을 부정합니다. 성경에 대한 대단한 지식을 알고 있는 것처럼 이야기하고 있지만 성경의 모든 기적을 다 빼버립니다. 예수님을 구원자로 생각지 않습니다. 성경의 권위를 인정하지 않는 것이죠. 여러분, 성경은 천지창조를 이야기하고 있지만 과학책이 아닙니다. 성경이 진정으로 이야기하는 것은 하나님의 구원의 지혜가 있고 그 성경을 통해서 하나님의 사람으로 세우는 것에 목적이 있다는 것이죠. 이 목적이 상실되어지면 안 된다는 것입니다.
우리의 삶 가운데 끊임없이 이 말씀의 중심을 가지고 이 말씀을 통한 우리의 삶의 도전과 내 자신의 교훈과 책망과 바르게함과 의로 교육받는 이 삶이 우리 가운데 있어야 되는 것입니다. 일주일에 한 번 듣는 말씀으로는 우리의 삶이 회복되어질 수가 없습니다. 하나님의 말씀을 붙잡고 여러분은 고민해야 됩니다. 하나님의 말씀을 붙잡고 우리는 씨름해야 됩니다. 이 시간이 있지 않고서는 우리는 세상 가운데 흘렀다 내려갈 수밖에 없습니다. 이 세상의 급류를 거슬러 올라가는 신앙의 힘은 오직 하나님 말씀 가운데 있습니다. 그러기에 여러분, 말씀의 사람이 되어 주십시오. 하나님의 말씀의 사람이 되어 주십시오. 하나님의 말씀을 통해 하나님께서 여러분을 통해 마음껏 일할 수 있는 하나님의 말씀의 사람이 되어 주십시오. 어떠한 상황을 만난다 할지라도, 어떤 시대를 만난다 할지라도 그것을 거슬러 올라가는 하나님의 말씀의 사람이 되어 주십시오. 사랑하는 성도 여러분, 우리는 이 말씀을 더욱더 붙잡고 살아가야 될 이 위기 시대 속에서 여러분 어떻게 이 말씀을 지키고자 합니까? 사도 바울은 이 말세 때에 이제 남아있는 디모데, 이 목회자에게, 이 연소한 목회자, 어린 목회자에게 바울은 이 하나님의 말씀의 확신과 이 분명함 속에 살아가기를 원하고 있습니다. 우리 대학교의 성도들이 정말로 하나님의 말씀에 붙잡고 살아가는 말씀의 사람이 되기를 바랍니다. 오늘 새벽 말씀에 그 말씀이 기억나더라고요. 김민철 목사님 말씀 전할 때 우리가 믿음의 거인이 되자라는 거. 믿음의 거인이 된다는 방법, 그건 무엇일까요, 여러분? 저는 다른 것이 아니라 하나님의 말씀에 붙잡고 살아가고 그 말씀에 순종할 때에 우리는 세상의 거대한 안악조선을 만난다 할지라도 그것을 능히 이겨내는 믿음의 거인이 될 수 있다고 저희들은 믿고 있습니다. 우리 대학교의 성도들이 이 시대를 거슬러 올라가는 그 믿음의 거인이 되기를 주의 이름으로 축원합니다. 아멘.